ชนะความชั่วด้วยก๋านความดี ชนะความตระหนี่ด้วยให้ ชนะก๋านไม่พอใจ๊ด้วยอดออม ชนะคนมุสาด้วยสัจจะ ชนะผู้น้อยด้วยก๋านให้ ชนะผู้ใหญ่ด้วยก๋านถ่อมตน ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึง ยังองค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ทรงล้ำพระธรรมคำสอนของพระองค์ผู้ทรงส่ง พระอริยสงฆ์สาวกของพระองค์ผู้ประเสริฐ รวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลาย ได้กราบสักการะปู๋จา และเป๋นตี้พึ่งทางด้านจิตใจ๋มาโดยตลอด ขอถวายความเคารพ นอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร พระสังฆาธิการ สงฆ์สมณศักดิ์ บัณฑิตผู้มีความรู้ทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามดึก และขอเจริญพร มายังป้อออกแม่ออกศรัทธา อันมีป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย โยมป้อโยมแม่ ปี้ป้าน้าอาท่านผู้ฟังผู้มีบุญ ตี้ติดต๋ามรับฟังธรรมะยามดึก ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน โดยก๋านเกาะลิงก์สัญญาณจากวัดทุ่งปะเก็ด ส่งหื้อโยมป้อโยมแม่ โดยความเมตตาธรรม ของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้มีแห่งความว่าปิดทองหลังพระ ผู้อยู่เบื้องหลัง พระสงฆ์องค์ข้าเจ้า นักจัดรายก๋านทุกรูป แต่ก็มีวัตถุประสงค์ ในก๋านตี้เผยแผ่ หลักธรรมคำสอน ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตลอดจ๋นเถิงคติธรรม ข่าวสารต่างๆ นานา มาอยู่เป๋นประจ๋ำทุกค่ำคืนของคืนวันพุธ ซึ่งตั๋วอาตมาภาพ พระครูไพศาลโสตกร เจ้าอาวาสวัดทุ่งปะเก็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ มาอยู่เป๋นประจ๋ำคืนวันพุธ ตั้งแต่ 4 ทุ่มจ๋นเถิง 5 ทุ่มโดยประมาณ โดยก๋านต่อรายก๋าน ของพระเดชพระคุณท่านเจ้าคุณสุวรรณเมธี หรือว่าตุ๊ลุงแหวง ซึ่งเป๋นอยู่ในฐานะของครูบาอาจ๋ารย์ของอาตมาเอง แล้วก็มาศรัทธาญาติโยมตังหลาย แล้วก็อยู่กั๋นเมื่อแลงของวันพฤหัส และวันศุกร์ ตั้งแต่ 5 โมงเมื่อแลงจ๋นเถิง 6 โมงเมื่อแลง เฮาก็มาอยู่กั๋นเป๋นประจ๋ำ เป๋นกู้อู้กู้จ๋า กับโยมป้อโยมแม่ แต๊พ่องเล่นพ่อง เพื่อความบันเทิงทางด้านจิตใจ๋ ถ้าเฮาจะอู้ธรรมะไปเสียทั้งหมด มันก็ก่อหื้อเกิดแห่งความเบื่อหน่าย ถ้าเฮาจะอู้เล่นไปเสียทั้งหมด มันก็หื้อเกิดแห่งกำว่าไร้สาระ เฮาแต๊พ่องเล่นพ่อง ก็จะทำหื้อเฮานั้นทั้งได้ สาระ และก็มีความบันเทิงไปตวย โยมป้อโยมแม่ วันนี้ 2-3 วันตี้ผ่านมา จะหันได้ว่าต๋อนก๋างวันนั้นมันฮ้อน แต่ช่วงเย็นๆ นั้นก็มีฟ้ามีฝน 2 คืนก่อน ฟ้าฮ้องฟ้าคาง แต่วานี้ ตางแถวแม่ริมแม่แตง คงจะมีฝนตกตวย มีลมตวย ในช่วงมะแลงของวันนี้ ตางตี้ตุ๊เจ้าอยู่ก็มีลม แต่ลมบ่ใหญ่บ่หลวงเนาะ มักผ่อฮ้ายปอดี โยมป้อโยมแม่ ถ้าลมใหญ่ลมหลวงนี่ก็บ่เข้าเอาเหมือนกั๋นเนาะ เฮาก็มาฟังกั๋น โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็จะเอาเรื่องแห่งก๋านตี้ว่า เปิ้นฮ้องว่า มหาอุบาสิกาผู้มีความเลื่อมใสศรัทธาในพระพุทธศาสนา เลื่อมใสในหลักธรรมคำสอนของพระพุทธเจ้า เดี๋ยวเฮาก็เรียกว่า รัตนมหาอุบาสิกา ศรัทธาญาติโยม ตี้นี้ เฮาก็จะได้ฮับทราบเกี่ยวกับเรื่องประวัติครั้งพุทธกาลของนางวิสาขา ซึ่งตี้ได้ฮับเอตทัคคะ ตางองค์สมเด็จพระสัมมาสัมพุทธเจ้าว่าเป๋นผู้เลิศฝ่ายทายิกา ฝ่ายทายิกาก็คือเลิศในก๋านหื้อทาน เลิศในก๋านหื้อทุกสิ่งทุกอย่าง นางวิสาขานี้เป๋นคนแคว้นอัคคะ เมืองจื้อว่าภัททิยนคร จื้อมารดาก็คือสุมนาเทวี บิดาก็คือจื้อว่าธนญชัย ศรัทธาญาติโยมตังหลาย นางนั้นเกิดอยู่ในตระกูลของเศรษฐี ศรัทธาญาติโยม และนางวิสาขานี้มีประวัติมีความเป๋นมาอย่างใด ก็จะอู้หื้อกับโยมป้อโยมแม่ และเฮาก็มาฮับฟัง เพราะว่ามันมีปริศนาธรรมเกิดขึ้น นางวิสาขานี้เป๋นสตรีผู้มีความงาม ตี้เฮาว่าเป๋นจักรณีงามห้าอย่าง เป๋นมหาอุบาสิกาตี้ผู้มีความเลื่อมใสในพระพุทธศาสนาอย่างแท้จริง และได้เป๋นพระโสดาบันเมื่ออายุ 7 ขวบ ในก๋านตี้ได้ เปิ้นฮ้องว่าได้ฟังธรรมของพระพุทธองค์ เกิดมีความเลื่อมใสและเกิดแห่งความบรรลุเป๋นพระโสดาบันตั้งแต่ยังเป๋นละอ่อน เนื้อหามันจะเป๋นเช่นใดก็จะอู้หื้อกับศรัทธาญาติโยมนั้นได้ฮับฟังกั๋น นางวิสาขานั้นเป๋นผู้มีความพร้อม ความงามไปด้วยเบญจกรณีไปหลายสิ่งหลายอย่าง และเป๋นมหาอุบาสิกาตี้ได้สร้างวิหารจื้อว่าบุพพาราม ซึ่งเป๋นตี้อยู่ของพระภิกษุสงฆ์สาวก และองค์สมเด็จพระสัมมาสัมพุทธเจ้า นางวิสาขามหาอุบาสิกานี้ มีครั้งนึ่ง ตี้มีความจดจ๋ำในก๋านบันทึกกั๋นไว้ ก็คือต๋อนเวลาจะเข้าเฝ้าฟังธรรมจากองค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ก็ได้ถอดเครื่องตี้เป๋น เพชรหินจินดาต่างๆ ตี้ได้ประดับประดามา ถอดเอาหื้อนางทาสีก็คือนางผู้รับใช้ บังเอิญเมื่อฟังธรรมเสร็จแล้ว นางผู้รับใจ๊นั้น ปอมาเถิงกึ่งก๋างตางก็ลืมยังเครื่องตี้ประดับประดา บังเอิญพระอานนท์นั้นก็ได้เก็บรักษาไว้ ศรัทธาญาติโยมตังหลาย นางวิสาขานั้น ก็ได้เอาเครื่องประดับต่างๆ เอาไปขาย แต่มันมีก้ามากเกินไป โดยราคาของมันเถิงเก้าโกฏิกับแสนมหาปณะ มันก็ถ้าหาอู้ก็เป๋นหลักล้านเนาะ ศรัทธาญาติโยม โกฏินี่ก็คือนับบ่ถ้วน นับบ่ได้ ก็เลยบ่ฮู้จะเยียะอย่างใด ก็เลยใผก็บ่ซื้อ ก็เลยตั๋วเก่าซื้อ โดยเอาสตางค์ตี้ทำบุญตี้ได้ พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อช่วย ชัยเศรษฐีกับนางสุมนา เป๋นหลานของเมณฑกะเศรษฐี ในเมืองมัทธิยะแคว้นอังคะ ในเวลานั้นศรัทธาญาติโยมตังหลาย ในแคว้นอังคะกับแคว้นมัก มันอยู่ในก๋านปกครองของ เปิ้นฮ้องว่า แคว้นอังคะกับแคว้นมักนี่ปกครองร่วมกั๋น ก็โดยมีพระเจ้าพิมพิสารเป๋นพระเจ้าแผ่นดิน เมื่อนางวิสาขาอายุได้ 7 ขวบ ได้เข้าเฝ้าพระพุทธเจ้า ได้ฟังธรรมบรรลุเป๋นโสดาปัตติผล เมณฑกะเศรษฐี ได้ฟังธรรมบรรลุเป๋นพระโสดาปัตติผล เช่นเดียวกั๋น ถ้าเฮาอู้ย้อนไปศรัทธาญาติโยมตังหลาย ในกรุงสาวัตถี มีเศรษฐีคนนึ่งจื้อว่า มิคละเศรษฐีในกรุงสาวัตถี และก็มีลูกบ่าว จื้อว่าปุณณวัฒนกุมาร ก็ได้เป๋นลูกคนเดียวของเศรษฐี แต่เศรษฐีก็อยากจะได้ลูกญิง เพื่อตี้จะได้อุ้มหลาน ศรัทธาญาติโยมตังหลาย มิคละ เปิ้นว่ามิคละเศรษฐีนี้ ก็ได้อู้จ๋าหื้อกับลูกของตั๋วเอง ก็คือปุณณะว่า ลูกเอ๋ย ต๋อนนี้เจ้าก็ใหญ่ขึ้นมาเป๋นบ่าวแล้ว วันเวลาก็ผ่านไป ป้อก็เฒ่าแก่ ลูกเมื่อใดจะแต่งงาน ส่วนลูกบ่าวนั้น ก็ได้ตอบว่า บ่เอาป้อ ถ้าว่าอี่ป้อจะหื้อแต่งงาน บ่เอาเสียดีกว่า อ้ายก้าย โอ้ ไปต่างๆ นานาเกิดขึ้น เศรษฐีก็ได้รบเร้า ลูกก็เลย โดยก๋านตี้บ่มีความดื้อด้านต่อป้อของตั๋วเอง ก็เลยยื่นกำขาบไปว่า ถ้าป้อไปเซาะหาแม่ญิงตี้เป๋น เปิ้นฮ้องว่ามีความงามอยู่ห้าประก๋านนี้ได้ ลูกก็จะยอมแต่งงาน เออ แต๊กา เออ แต๊กะป้อครับ ความงามห้าประก๋านนี้ ศรัทธาญาติโยมตังหลาย มันบ่ใจ้หาได้ง่ายๆ ก็เป๋นสิ่งตี้เฮาจะหาได้ โอ้ จะไปหาแม่ญิงใด ความงามมีอะหยังพ่องลูก ผมงามป้อ สอง เนื้องาม สาม กระดูกงาม สี่ ผิวงาม ห้า วัยงาม ผมงาม ผมนี่ต้องมีอย่างอี้เน่อป้อ ผมดำสละสลวยเป๋นเงางาม โอ้ย ดำกิ๊กเนาะ ผมตี้มีความงามสละสลวยไปหาตี้ไหน เนื้องามก็คือมีริมฝีปากงาม เหมือน เอาป้อน้องว่า ฝีปากตี้มีงดงามอย่างกระจับเนาะ ต่อมากระดูกงาม ศรัทธาญาติโยมตังหลาย หมายเถิงอะหยัง ลูก ลูกก็ได้บอกว่า ก็ฟันขาวงามเป๋นระเบียบเรียบร้อย ผิวงามเนาะ ผิวมีความเกลี้ยงเกลางาม บ่มีฝ้า บ่มีไฟหยังสักอย่าง โอ้ จะไปหาตี้ไหน วัยน่ะลูก ก็คือมีความเหมาะสมกับวัยของต๋น ก็คือมีวัยหนุ่มนะ โยมป้อโยมแม่ โอ้ เมขละเศรษฐีนั้น ก็โดยก๋านตี้นั่งกุมขมับก็ได้กึ๊ดว่า โอ้ เฮาก็ยังมีผู้คนตี้ เปิ้นฮ้องว่าบริวาร ก็ได้ส่งพราหมณ์ จ้างหื้อพราหมณ์ตังหลายไปเซาะแม่ญิงตี้มีความงามห้าประก๋านนี้ โอ้ ไปแสวงหาในเมืองต่างๆ ก็บ่พบบ่เจอมีความตำหนิ บางคนก็ได้สามข้อ บางคนก็ได้สองข้อ บางคนก็ได้สี่ข้อ ข้อตี้ห้าก็วิดไป ไปเซาะไปตางใดก็เซาะหาบ่ปะ ก็เลยไปตี้เมืองสาเกต ศรัทธาญาติโยมตังหลาย ก็ได้ไปปะนางวิสาขา ซึ่งเป๋นสาวแรกรุ่นอยู่ มีความงามตี้มีครบห้า มีตึงครบห้าตึงประก๋าน ก็ได้นำความนี้มาบอกหื้อเมขละเศรษฐี เมขละเศรษฐีนั้น ก็ได้ฮู้ว่าหมู่พราหมณ์ตังหลายหานางตี้มีความงามครบห้าประก๋านนี้ได้แล้ว จื้อว่านางวิสาขา ก็ได้จัดพิธีในก๋านไปสู่ขอต่างๆ ศรัทธาญาติโยมตังหลาย ธนัญชัยเศรษฐีซึ่งเป๋นป้อของนางวิสาขา ได้ในก๋านสู่ขอครั้งนั้น ก็ลูกเป๋นฟังกำป้อของแม่ ก็บ่มีความขัดขืนใดๆ ก็ได้มาสู่ขอต๋ามพิธีก๋านในครั้งสมัยนั้น ในวันแต่งงานศรัทธาญาติโยมตังหลาย ธนัญชัยเศรษฐีนั้นก็ได้มอบเครื่องประดับประดา มีราคาแปง และก่อนตี้จะส่งนางวิสาขาไปอยู่ตี้บ้านเมขละเศรษฐีอยู่ในเมืองกรุงสาวัตถี ธนัญชัยเศรษฐีนั้นก็ได้หื้อโอวาท 10 ประก๋าน หื้อกับนางวิสาขา ว่าเฮาไปอยู่บ้านเปิ้น หื้อลูกนั้นมีความประพฤติ 10 ประก๋านนี้เด้อ ลูกเด้อ แล้วก็จะทำหื้อลูกนั้นอยู่อย่างมีความสุข มีหยังพ่องป้อเจ้า นึ่ง ไฟในบ่ควรนำออก จ๋ำไว้นะ ไฟนอกบ่ควรนำเข้า เจ้า ควรให้แก่ผู้ให้ ไม่ควรให้แก่ผู้ไม่ให้ ควรให้แก่ผู้ให้บ้าง แก่ผู้ไม่ให้บ้าง ควรนั่งให้เป็นสุข ควรบริโภคให้เป็นสุข ควรนอกให้เป็นสุข นี่ก็ควรนอนหื้อเป็นสุขนะ ศรัทธาญาติโยม ควรปูชาไฟ ควรนอบน้อมเทวดาภายใน โอ้ มืดตึ๊กก่อนเด้อ ศรัทธาญาติโยม มันหมายความว่าอะหยังพ่องเจ้าป้อ หมู่เป๋นไฟเฟยอะหยังหมู่นี้เนี่ย โอ้ ศรัทธาญาติโยมตังหลาย เมื่อนางวิสาขาได้ฟังกำป้อแล้ว ป้อก็บอกว่า เออ มันก็มีความหมายหื้อเอาไปกึ๊ดพิจารณากั๋น ตี้ป้ออู้ปริศนานี้ ป้อเจ้า ไฟในบ่ควรนำออกหมายเถิงอะหยังเจ้า โอ้ ไฟในบ่ควรนำออกก็หมายเถิงก็ว่า หันความผิดของ เปิ้นฮ้องว่า หันความผิดของบิดามารดาของสามี หรือว่าเฮาอู้เป๋นภาษาจาวบ้าน ของป้อผัวแม่ผัว บ่ควรตี้จะนำไปอู้ภายนอก อู้ภายนอกบ้าน แล้วไฟในบ่ดีควร ไฟนอกบ่ดีควรนำเข้า หมายเถิงอะหยังป้อ ธนัญชัยเศรษฐีก็ได้ว่า มันก็หมายเถิงกำว่า หื้อฟังคนอื่น อู้จ๋าเถิงความผิดของบิดามารดาสามี และบ่ควรตี้จะนำไปเล่าหื้อบุคคลคนตี้สามนั้น ก็คือป้อผัวแม่ผัว และสามีของตั๋วเก่านั้นฟัง ซึ่งมันเป๋นเรื่องภายนอก ต่อมา ให้ควรแก่ให้ มันหมายเถิงอะหยัง ก็หมายเถิงว่า ใผก็ต๋าม ตี้มายืมของแล้วส่งคืน ถ้าเขามายืมแหมครั้ง เฮาก็ควรหื้อยืมไป หื้อจ๋ำไว้เจ้าเนาะ สี่ก็คือ บ่ควรหื้อแก่ผู้บ่หื้อ ไม่ควรให้แก่ผู้ไม่ให้ หมายเถิงอะหยัง ก็หมายเถิงกำว่า ใผมายืมของแล้วบ่ส่งคืน บ่ควรจะหื้อยืมแหมเด้อ หื้อจ๋ำไว้ ข้อตี้ห้า ควรให้แก่ผู้ให้บ้าง แก่ผู้ไม่ให้บ้าง หมายความว่าอย่างใดเจ้า ก็คือญาติมิตรตี้มีความขัดสนยืมของแล้ว จะส่งคืนหรือบ่ส่งคืน หรือบ่ส่ง ก็ควรหื้อยืมแหม หื้อความจ้วยเหลือนะ ศรัทธาญาติโยมตังหลาย ข้อประก๋านตี้หก ควรนั่งหื้อเป๋นสุข หมายความว่า บ่ควรนั่งในตี้จะต้องลุกขึ้น เมื่อหันป้อแม่สามี ศรัทธาญาติโยมตังหลาย ก็คือนั่งในตี้เหมาะสมพอสมควร ถ้าว่าเวลาป้อผัวแม่ผัวมา สามีมา เขาก็ต้องลุกยืนขึ้นต้อนฮับ เฮาก็ควรตี้จะหลีก บ่นั่งตัดสองหน้า เวลาป้อผัวแม่ผัว มีแขกอะหยังมาเยี่ยมมาเยือนเนาะ สี่ก็คือ ควรบริโภคหื้อเป๋นสุข ก็หมายเถิงกำว่า บ่ควรตี้จะบริโภคโภชนะอาหารก่อนป้อสามี แม่สามี และสามีของตั๋วเอง หื้อเฮานั้นกิ๋นภายหลัง แปดก็คือ ควรนอกให้เป๋นสุข ก็หมายความว่า บ่ควรตี้ ควรนอนให้เป๋นสุข หมายความว่า มานอนก่อนป้อแม่ของสามีและสามีของตั๋วเอง หื้อเฮานั้นนอนภายหลังก่อนเปิ้น และควรบูชาใผล่ะ ก็หื้อหันป้อแม่สามีและสามี เหมือนดั่งก๋องไฟตี้พวกพราหมณ์เขาบูชาอยู่ ก็หมายถึงหื้อความเคารพนับถือ ประก๋านตี้ 10 ควรนอบน้อมเทวดาภายใน หมายถึงกับว่า หันป้อแม่สามีและสามีของตั๋วเองเหมือนดั่งเทวดาตี้ควรนอบน้อมไหว้ อ๋อ นางก็จ๋ำใส่ใจ๋ นางวิสาขานี้ เป๋นผู้มีความเลื่อมใสในพระพุทธศาสนา แต่บังเอิญครอบครัวของสามีนั้นเป๋นผู้มีความเลื่อมใสนับถือนิโครธนาฏบุตร ศรัทธาญาติโยมตังหลาย ก็คือหมู่ตี้เปิ้นฮ้องว่า ชอบเปลือยกาย นุ่งลมห่มฟ้า ปัจจุบันขานอยู่ในประเทศอินเดีย ศรัทธาญาติโยมตังหลาย ป้อของสามีมิคลเศรษฐีนี้มีความเลื่อมใสในนาฏบุตร ส่วนนางวิสาขานั้นก็มีความเลื่อมใสในตั๋วขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มิคลเศรษฐีนี้ได้เจิญนิโครธนาฏบุตรมากิ๋นข้าวตี้บ้านของตั๋วเองอยู่สม่ำเสมอ นางวิสาขาหันแล้วก็เกิดมีความ เปิ้นฮ้องว่าเกิดความมีความละอาย อยู่โดยความกดดันอัดอั้นไปต่างๆ นานา ศรัทธาญาติโยมตังหลาย ตกมาอยู่วันนึ่ง มิคลเศรษฐีนั้นก่ำลังนั่งกิ๋นข้าวอยู่ ก็มีพระภิกษุสงฆ์ได้มาเดินบิณฑบาต ศรัทธาญาติโยมตังหลาย พระสงฆ์องค์ข้าเจ้านั้นเดินก๋ายหน้าบ้าน บังเอิญมิคลเศรษฐีนั้นก่ำลังนั่งกิ๋นข้าวอยู่ นางวิสาขาก็เลยบ่มีหยังตี้จะใส่บาตร และก็ได้มีกำอู้ออกไปว่า ท่านเจ้าขา นิมนต์รับบาตรข้างหน้าเน่อ บ้านมิคลเศรษฐีนี้บริโภคของเก่า ศรัทธาญาติโยมตังหลาย มิคลเศรษฐีได้ฟังประก๋านเช่นนี้ ในฐานะเป๋นของป้อของสามีของตั๋วเอง ก็เลยเกิดความโกรธ ได้ดุด่าว่ากล่าวนางวิสาขา ได้ไล่หื้อนางวิสาขานั้นกลับไปบ้านยังเมืองบ้านของตั๋วเอง ศรัทธาญาติโยมตังหลาย นางวิสาขานั้นก็ได้อู้จ๋าบอกกล่าวเรื่องเหตุผล ก็บอกว่าตี้ว่าบริโภคของเก่า บ่ใจ้ว่ากิ๋นเศษเดนต่างๆ นานา กิ๋นอาหารบูด กิ๋นอาหารเก่านี้บ่ใจ้ มันมีปริศนากำว่า บริโภคของเก่าก็หมายถึงว่า ตี้เกิดมาเป๋นเศรษฐี มีเงินมีทอง มีข้าทาสบริวาร ในจาตินี้ก็เพราะว่า ป้อนั้นได้สั่งสมบุญญาบารมีในอดีตชาติ ชาตินี้ก็เลยกิ๋นของเก่าไปเสียก่อน และก็บ่ได้ทำบุญสมแต่งใดๆ ทั้งสิ้น บ่ได้ทำบุญ โอ้ ศรัทธาญาติโยมตังหลาย มิคลเศรษฐีนั้นก็ได้นั่งตกสะเกิด ก็ได้นั่งฟังนางวิสาขาสาธยายมนต์เนาะ บ้านเฮาก็ฮ้องว่าเตสน์หื้อฟัง ศรัทธาญาติโยมตังหลาย ก่อนตี้เจ้าจะออกจากบ้านนี้ไป ป้อข้าเจ้านั้น ธนัญชัยเศรษฐีก็ได้อู้จ๋าว่า ไฟในบ่ควรนำออก ไฟนอกบ่ควรนำเข้า ควรหื้อแก่ผู้ให้ ตี้ตุ๊เจ้าได้อู้มาข้างต้น 10 ประก๋าน โอ้ ศรัทธาญาติโยมตังหลาย มิคลเศรษฐี โอ้ ลูกบ่ต้องไป บ่ต้องไป นางวิสาขาปอปกผ้าปกครัวจะออกจากบ้านไป มิคลเศรษฐีได้เข้าใจ๋เหตุผลประก๋านเช่นนั้น ต๋อนนี้ไปลูกบ่ต้องไป โป๊ะลูกจะเอาอะหยัง จะเอาอะหยัง จะนิมนต์องค์สมเด็จพระสัมมาสัมพุทธเจ้า จะนิมนต์พระบรมศาสดา มาฉันตี้ยังบ้านนี้ก็ได้ ป้อยอมแล้ว ศรัทธาญาติโยมตังหลาย นิครนนาฏบุตรนั้น ก็ได้สั่งมิคลเศรษฐีว่า ถ้าว่า เปิ้นฮ้องว่า พุทธะ หรือว่า สักยมุนี ถ้าว่ามาเสด็จมาตี้บ้านนี้ หื้อเอาผ้าสากกั้นเน่อ ห้ามได้ฟังธรรมของพุทธเจ้า ศรัทธาญาติโยมตังหลาย มิคลเศรษฐี มักในช่วงนั้นนี่ก็แบ่งใจ๋มาตางพุทธศาสนาละ 50 ก็ได้เอาผ้าสากกั้น แล้วแกก็ได้นั่งฟัง นั่งหลังผ้าสาก ก็ได้เกิดความเลื่อมใสจ๋นบรรลุเป๋นพระโสดาปัตติผลเกิดขึ้น ศรัทธาญาติโยมตังหลาย ต๋อนนี้มิคลเศรษฐีก็ได้เกิดความเลื่อมใสในพระพุทธศาสนา ทีนี้ก็ได้หันว่านางวิสาขานั้น ก็ได้พาป้อของสามี อยู่ในพระพุทธศาสนา ถ้าหากอู้เถิงนางวิสาขานั้นเป๋นผู้มีก๋านหื้อทานมาอยู่โดยตลอด นางวิสาขานั้นมีอายุยืนยาวมาก 120 ปี๋ ศรัทธาญาติโยมตังหลาย มีบุตรป้อจาย ลูกป้อจาย 10 คน แม่ญิง 10 คน จ๋นลูกนั้นได้อยู่ใน เปิ้นฮ้องว่า ได้เจริญรอยต๋ามของนางวิสาขา ถ้าว่าอู้ต๋ามตี้ตุ๊เจ้าได้แปลในธรรมบท นางวิสาขานี้เป๋นผู้มีอายุ 120 ปี๋นี้ มีความงามนั้นอยู่ตลอดเวลา ยังมีพละก๋ำลัง ในบาลีแปลก็บอกว่าสามารถตี้จะเอานิ้ว จี๊เนี่ยมีพละก๋ำลังตี้สามารถตี้จะยกจ๊าง เฮาก็ว่ามันก็ อันนี้มันก็เวอร์เกินไปเนาะ ศรัทธาญาติโยมตังหลาย แต่ตี้เฮาฮู้อยู่ นางผู้ตี้มีแหงกำว่าก๋านหื้อ ก๋านบริจาค ก็ได้ขอพรจากพระพุทธองค์อยู่แปดประก๋านด้วยกั๋น ก็คือขออนุญาตนะ ศรัทธาญาติโยมตังหลาย นึ่ง ขอได้ถวายอาหารแก่พระอาคันตุกะ สอง ก็ขอหื้อถวายอาหารแก่ภิกษุ จะเดินทางไก๋ สาม ก็คือถวายอาหารแก่ภิกษุผู้เป๋นไข้ สี่ ก็คือถวายอาหารแก่ภิกษุผู้เฝ้า หรือว่าเป๋นผู้พยาบาลภิกษุตี้เป๋นไข้ ห้า ก็คือขอถวายยาหรือเภสัชแก่พระภิกษุสงฆ์ผู้อาพาธ หก ก็คือถวายข้าวยาคู ข้าวยาคูนี้ ถ้าอู้ต๋ามภาษาบ้านเฮาก็คือข้าวต้มนะ ศรัทธาญาติโยมตังหลาย แก่พระสงฆ์นั้นอยู่เป๋นประจ๋ำ เจ็ด ก็คือถวายผ้าอาบน้ำฝนแก่พระภิกษุ แปด ก็คือขอถวายผ้าอาบน้ำฝนแก่ภิกษุณี ศรัทธาญาติโยมตังหลาย ต้นเรื่องแห่งก๋านถวายผ้าอาบน้ำฝนก็มาจากนางวิสาขา นางวิสาขาหันพระสงฆ์องค์ข้าเจ้าป่อยตั๋วร่นจ้อนอาบน้ำฝน ก็เลยหันว่ามันบ่เหมาะสมตี้พระสงฆ์องค์ข้าเจ้าอาบน้ำฝนป่อยตั๋วร่นจ้อน จะมีคนตำหนิว่าเป๋นนิคนนาฏบุตร และก็เลยขอปรารถนาถวายผ้าอาบน้ำฝนประจ๋ำฤดูกาลในก๋านพรรษาในฤดูฝน ตั้งแต่หั้นเป๋นต้นมาจ๋นเถิงวันนี้ นี่ก็เป๋นสิ่งตี้จะหันได้ว่า นางผู้เลิศในแห่งก๋านทายิกาหรือว่าก๋านให้ ศรัทธาญาติโยมตังหลาย ในก๋านให้นั้นเป๋นสิ่งตี้มีความชนะทั้งปวง เฮาอยากจะชนะบุคคลผู้มีความตระหนี่ เฮาก็หื้อก๋านให้ ก๋านให้ ก๋านบริจาค ก๋านทำบุญ ต่างๆ นานาเหล่านี้ก็เป๋นสิ่งตี้จะหันได้ว่ามันบุญติดต๋ามไปเฮาทุกภพทุกชาติ ก็คือติดจิตใจ๋วิญญาณของเฮาไปทุกภพทุกชาติ ซึ่งมันจะก่อหื้อเกิดแห่งความสมบุญในภพภูมิในชาติหน้าต่อๆ ไป นี่ก็เป๋นสิ่งตี้ถ้าใผทำได้ อย่างกับนางวิสาขา ก็ถือว่าเฮานั้นได้สั่งสมบุญญาบารมี และเฮาก็จะเข้าใก้แห่งกำว่านิพพาน จิตใจ๋แห่งก๋านให้นั้น ให้โดยก๋านสิ่งตี้เฮาบ่ได้หวังอะหยังตอบแทน ถ้าเฮาให้ด้วยความจริงใจ๋แท้ ด้วยความจริงใจ๋ และเฮาจะเกิดแห่งความว่า ความอิ่มเอิบและมีความปีติ ความเบิกบานแห่งจิตใจ๋เกิดขึ้น ศรัทธาญาติโยม โยมป้อโยมแม่ เฮาก็ลองสังเกตเวลาเฮาได้จ้วยเหลือบุคคลตี้ได้รับความตกอับทางด้านชีวิตครอบครัว อย่างเช่น โยมป้อโยมแม่ท่านใดตี้อยู่คนเดียว ลูกเต้าบ่มี หรือว่าลูกเต้ามีแต่อยู่ตี้อื่นและบ่มีความสนใจ๋ยังป้อแม่ของตั๋วเอง แต่เฮาเป๋นคนตี้บ้านใก้เรือนเคียง เฮาก็ยังไปหื้อความจ้วยเหลือ นี้ก็คือทำหื้อเฮานั้นมีจิตใจ๋แห่งกำว่าปีติ และมีความประโมทย์ ความอิ่มอกอิ่มใจ๋เกิดขึ้น ศรัทธาญาติโยมตังหลาย ในก๋านให้เป๋นสิ่งตี้ดีมาก ให้ความรู้ ให้ก๋ำลังกาย ให้ก๋ำลังใจ๋ ให้ความคิด ตลอดจ๋นเถิงอามิสต่างๆ ตี้เฮาจะทำได้ ก็จะก่อหื้อเกิดแห่งความสำเร็จในชีวิตตนตั๋วของเฮา ทางด้านแห่งกำว่าบุญกุศล ตี้จะติดต๋ามเฮาไปทุกภพทุกชาติ โยมป้อโยมแม่ก็ลองเอาไปกึ๊ดพิจารณากั๋นเน่อ อย่าฟั่งเจื้อตนตั๋วของตุ๊เจ้าเตื้อ หื้อลองศึกษาและปฏิบัติ ว่ามันเป๋นเช่นนั้นจริงหรือไม่ ศรัทธาญาติโยมก็ลองพิจารณากั๋นเนาะ วันนี้คืนนี้ก็คงจะเอาไว้เต้าอี้ก่อน วันพูกเมื่อวันเฮาก็มาอยู่กั๋นใหม่ ต๋อนนี้ก็เถิงเวลาตี้จะได้โทรศัพท์เนาะ ใผอยู่ตั๊ดใดก็โทรเข้ามาได้เน่อ 063 163 9950 063 163 9950 เจริญพรแม่ประกายเพลิก ไหว้สาเจ้า วันนี้บ่หลับเจ้า ฮัลโหลแม่ เจ้า วันนี้บ่หลับเจ้า วันนี้บ่หลับเนาะแม่เนาะ เจ้า เจ้า ขึ้นมาบนนี่ เออ อัน ดี วันนั้นหลับไปอย่าตื่นมา โอ้ ท่าน วันนี้ เจ้า เจ้า แล้วอันนี้ เฮาหื้อนี่นะ มันมีความสุขอะเจ้า เจ้า ดีละ เจ้า เจ้า เนาะ ถ้าเฮาปะพระเณรขึ้นบนรถแล้วเฮาหื้อแก้พาหนะอี้มันก็บ่ผิดก่อเจ้า บ่ผิดเจ้า เจ้า ก็เปรียบเจอเณรขึ้นรถเนาะ ยายถวายอันก้ารถเนาะ 20 บาทอย่างเงี้ย เออ ไปเถิงเวียงว่ะเจ้า เจ้า บ่ผิดเนาะ ดีละ ดีละ บ่ผิดแม่ เจ้า กลัวมันผิดอีก มันบ่ผิดเจ้า พระเณรนะ เจ้า เจ้า เนี่ย ก็แม่อยากฮับเฮาไปปะพระสงฆ์องค์เจ้า เจ้า ฉันเพลในร้าน เมื่อตอน ถ้าเฮา อ๋อ ถวายก็เป๋นบุญกุศล และมีความอิ่มอก อ๋อ อิ่มใจ๋ตนตั๋วของเฮาตวยเนาะ อ๋อ ถวายได้เนาะเจ้า เจ้า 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 บุญรักษา เจ้า เจ้า ก๋ำลังใจ๋นะเจ้า เจ้า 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 ตอนวันนี้ตางเฟซบุ๊ก มีแม่จันเพ็ญ คำโพธา แม่นวลสิริ หินเขียว กราบไหว้สาเนาะ ฟังจาก 104.5 วัดฝายหิน อนุโมทนาเด้อ และแม่อ๋อย อมรมนตรี ตี้ฮับฟังอยู่ แม่ขออนุโมทนากับแม่ศรีพันธ์ตวยเด้อ ตี้ได้บำรุงค่าน้ำค่าไฟวัด 200 บุญญาบารมีก็ขออนุโมทนาตวย อะไรโยมพ่อโยมแม่ใผจะโทรมาก็โทรมาได้เนาะ แม่คำนวณเจ้า เจ้า กราบไหว้สาต้านเจ้า เจ้าแม่ แม่ฟังอยู่ เป๋นได้พ่อง แจ้ซ้อน ฝนลมมีนักก่อตกคืน มันตกคืนแล้วเจ้า คืนแล้ว ตกหนักอะละเจ้า อ๋อ เจ้า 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 แต่ลมนี่ก็มีปอหื้อปอดีนะเจ้า มีนักเก่า อ๋อ ดีละ เจ้าเนาะ เจ้า เจ้า ฟังชัดเจนดี เนาะ คนเฮานี่ ถ้าว่า เจ้า ชัดเจนดี จะฟังวิทยุเลยเจ้า เพราะ อ๋อ อัน โทรศัพท์ ดูทางเฟซเจ้า บ่มี เดี๋ยวนี้วิทยุบ่มีแล้วละสิเจ้า อ๋อ เจ้า บ่ฮู้หายไปไหน อ่ะ แม่จะอู้หยังนะ ถ้าได้สัก 10% จะได้สัก2%ของนางวิสาขาก็ยังดีแล้วนะเจ้าเนาะ ถูกต้อง จะได้หวา ได้กะ ได้กะ เนาะเจ้า เจ้า เจ้า มันมีพร้อมทุกอย่างเนาะ อันเปิ้นเกิดมามีบุญญาบารมีมาพร้อมเนาะ เจ้า บุญเก่าเปิ้นนักเนาะ เจ้า แล้วเปิ้นก็สั่งสมบุญญาบารมีเพิ่มเติมแหมเนาะ เจ้า ขี้เกียจ เฮาก็ ขี้จาดฮู้เนาะ เจ้า จะเยียะมา เฮาก็ก้อยเยียะไปอะค่ะแม่ เนาะ เจ้า ดีกว่าเฮาบ่เยียะเสียเลย เจ้า เจ้า กะตึงได้เยียะอยู่แล้ว แต่ว่ามันต๋ามก๋ำลังเนาะเจ้าเนาะ เจ้า อะกะ เฮาบ่ต้องไปแข่งใผแม่ เจ้า เจ้า บุญรักษาเด้อแม่เด้อ นอน เจ้า กราบไหว้สาเจ้า เจ้า เจ้า 0631639950 0631639950 ต๋อนนี้ 4 ทุ่ม 50 นาทีเนาะ 0631639950 ใผอยู่ตางใด ทัดใด มุมใด เจริญพร 4 ทุ่ม 50 นาทีเนาะ แม่จ๋า แม่จ๋าเจ้า เจ้า อู้ตางโทรศัพท์เด้อแม่เด้อ แม่จะไปฟังวิทยุ แม่ แม่อยากจะถามว่า เวลาเฮาอันพระมาบิณฑบาตหน้าบ้าน เฮาบ่ได้เจียมของ เอาเงินใส่บาตรดีกว่าคะ บ่มีปัญหาหยังแม่ จ้ะ ทุกสิ่งทุกอย่างมันอยู่ตี้เจตนา เจ้า ความเลื่อมใสอยู่ตี้เจตนาตี้เฮามีความพร้อม นอกจากว่าเอาระเบิดใส่บาตรนะ อันนั้นบ่ควรแม่ อ๋อ เจ้า เจ้า อ๋อ โอ้ แต่จากบรรยากาศหน้าบ้านเนาะ เจ้าภาพเปิ้นเดินมาบิณฑบาต แต่ธุดงค์ผ่องอะ ผ่อง เอาบ่มีตี้ได้เจียมอะหยัง เห็นเปิ้นมา เฮาจกเงินใส่เอกหื้อเปิ้นเนี่ยเนาะ ก็บ่เป๋นอะหยังนะ เฮามีความตั้งใจ๋อยู่แล้ว ถ้าเฮาไปฟังกำอู้กำจ๋าตี้สังคมว่า ใส่เอาถวายปัจจัยเป๋นบาปนะ กะพระสงฆ์องค์ข้าเจ้าก็จะต้องใจ๊ปัจจัยเหมือนกั๋นโดยโยมป้อ โยมแม่ เจ้า เนาะ เจ้า เจ้า ขายพ่องปัจจัย มันบ่ใจ้ว่าเป๋นพระสงฆ์มีสวัสดิการทุกสิ่งทุกอย่าง มีทั้งเดินทางไปตี้ไหนฟรีเนี่ย เจ้า ไปกิ๋นอาหารตี้ไหนฟรีอะ มันบ่มีด้วยแม่ เจ้าบอกหาว่า ไม่ได้ใส่ ใส่บาตร ถ้าใส่บาตรที่โต๊ะเนาะ ไม่ทราบว่าสันนี่เราใช้เงินนั้นเนาะ เจ้า แต่ว่าเงินทองนั้น ตี้ในหลักคำสอนของพุทธองค์นั้น ก็คือหมายถึงว่าเงินทองของจริงอะ ถ้าเฮาเก็บสะสมไว้มาก มันก่อหื้อเกิดแห่งกำว่ากิเลส ก่อหื้อเกิดแห่งกำว่าหลงอำนาจในเงินตรา และบ่สามารถตี้จะปฏิบัติธรรม เพื่อตี้จะไปสู่มรรคผลนิพพานนั้นได้ แต่ถ้าได้เงินสตางค์มาพอสมควรพอใจ๊จ่าย พอสร้างวัดสร้างวา แป๋งหั้นแป๋งนี่อะหยังนี่ ส่วนมากพระสงฆ์องค์ข้าเจ้าก็เป๋นเช่นนี้แหละ มันก็มีตี้สะสม ว่าต้องมีเงินนักเงินหนาอย่างนี้ต่างๆ อย่างนี้นะ มันบ่ใจ้เป๋นตางไป มันก็เปิ้นฮ้องว่า มันก็ ถ้าอย่างอั้นนี่มันก็จะหลงระเริง ก็จะทำหื้อเฮาเมาลาภสักการะ พระสงฆ์องค์ข้าเจ้าบ้านนอกเฮาเนี่ย โยมป้อโยมแม่ หื้อดี บ่ใจ้ว่ามีเงิน เฮาอู้ง่ายๆ นะ อย่างกับตุ๊เจ้า ได้จตุปัจจัยมาก็เลี้ยงลูกพระลูกเณร อันใดบ่เปิงบ่ควร เฮาก็ซื้อมาใส่มาตกแต่งประดับประดาวัดวาอารามอย่าง เจ้า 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 เนี่ยแม่ มันอย่างเอี้ย เจ้า เข้าใจ๋ เจ้า เจ้า บุญรักษาเนาะ เจ้า ก๋ำลังใจ๋เจ้า เจ้า แม่ แม่อยู่ไหนนี่ เจ้า แม่อยู่สันทรายเจ้า อ๋อ เจ้า แม่พินสันทรายเจ้า อ๋อ แม่พินสันทรายเนาะ เจ้า เอา ก็ดูสิ่งแวดล้อมเด้อ เนาะ เจ้า เจ้า บุญรักษา เจ้า เจ้า อ้าว แม่ปราณี อ้าว แม่จันเพ็ญเนาะ ตี้โทรมา 0631639950 0631639950 เจริญพรแม่จันเพ็ญ เจ้า ต้าน แม่ฟังอยู่เน่อ เจ้า เจ้า เดี๋ยวแม่หอมก้าไฟก้าน้ำ 500 เจ้า อนุโมทนาสาธุเด้อแม่ เอา วันเกิดแม่ 30 เมษา เดี๋ยวแม่หอมฟังธรรมะอีก 500 เป๋น 1,000 เลยเจ้า เจ้า ขออวยพรวันเกิดหื้อแม่ เจ้า มีผิวพรรณผ่องใส ปราศจากโรคภัยไข้เจ็บ มีพละกำลัง มีสิ่งดีๆ เข้ามาในชีวิตเด้อแม่ วันเกิดเนาะ เจ้า สาธุ เจ้า 30 ปุ้นก่อนเน่อ เอาปอนหื้อเนาะ เอาปอนหื้อก่อน กู้เตื้อมันจะลืม เจ้า จ้า เดี๋ยวแม่ ชาตินี้พูกแม่โอนให้เนาะเจ้า เจ้า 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 ต๋ามเจตนาเด้อแม่เด้อ เจ้า ได้ทำบุญ สาธุ เจ้า 30 ก็อนุโมทนาแหมกำแม่เนาะ 0631639950 วันนี้ป้อหนานบ่โทรมาเฮ้ย วันนี้ไหน อ่ะ สุดท้ายนี้ป้อหนานมีฮับฟังก็โทรมาเด้อ แม่บัวบุญก็มีหน้าหมู่เนาะ 0631639950 เจริญพรแม่ เจ้า ไหว้สาเจ้าท่าน เจ้า ขอถามท่านน้อยนะเจ้า ว่าเลย ถามนักก็ได้ อันอะหยังก็ อันป้อแม่เนี่ยต๋ายไปแล้วแต่เมินแล้วเนาะเจ้าเนาะ เจ้า ทุกวันเนี่ย เจ้า เจ้าเอาเข้าใส่หิ้งพระ เจ้าก็เอาเข้าใส่หื้อเปิ้น แบบเจ้าใส่หิ้งพระหื้อเปิ้นตึงวันน่ะเจ้า มันจะดีกว่าเจ้า อันนั้นมันเป๋นก๋านบูชาเนาะแม่เนาะ เจ้า ถามว่าดีก่อ ดีก่ะ เพราะว่ามันเป๋นตี้ยึดเหนี่ยวทางด้านจิตใจ๋ เป๋นตี้พึ่งเฮา เฮาหันแล้ว ก็เหมือนว่าป้อแม่เฮาได้กิ๋นข้าวพร้อมเฮาไปตวย ความสบายใจ๋เนาะ เจ้า เจ้าเอาใส่เจ้าตี้ แล้วก็ใส่หิ้งพระ แล้วก็ฮูปป้อฮูปแม่ ดีละ แล้วก็มันแสดงเถิงความกตัญญูของเฮา เจ้า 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 ฟังท่านอยู่นะเจ้า อยู่เพ่ อยู่ อยู่ไหน สันป่าตองเจ้า สันป่าตองเนาะแม่เนาะ เจ้า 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 ไหว้สา มันได้ความสบายใจ๋เด้อ แต่บุญกุศลจะส่งผลเถิงบ่เถิงนี่ก็แหมกำเด้อแม่เด้อ เจ้าว่าถ้าเจ้าใส่แล้วจะม่วนใจ๋อะ ถ้าวันไหนเฮาบ่ได้ใส่มันบ่ม่วนใจ๋อะ จะน่ากะ อันนี้ตี้เจ้าอู้นะมันสบายใจ๋ เจ้า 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 ใส่เต๊อะแม่ เจ้า ใส่เต๊อะ ใส่เต๊อะ เจ้า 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 บุญรักษา เจ้า อ้าว ป้อหนานโทรมาใหม่ โอ้ บ่เติงแล้วก่ะ ค้างแหม 2 นาทีเนาะ เอาวันพูกก็ได้เด้อป้อหนานเด้อ เวลามันจะหมดพอดีเจ้า เอาละ โยมป้อโยมแม่ ท่านผู้ฟังตี้ติดต๋ามฮับฟังยังต๋นตั๋วของตุ๊เจ้ามาด้วยดีตลอด ก็ขออนุโมทนาบุญกับโยมป้อโยมแม่ ท่านผู้ฟังทุกท่าน ตี้เป๋นก๋ำลังใจ๋ตลอดจ๋นเถิงฮับฟัง เถิงบ่ได้โทรมาก็บ่เป๋นหยังเนาะ เอาป้อหนาน สักวิสองวิ อ่ะ เจริญพร ครับ กราบไหว้สาท่านเจ้านะครับ วันนี้ขอเป๋นถวายก๋ำลังใจ๋ แล้วก็ขอกราบไหว้สาในเมตตาธรรมท่านเจ้านะครับ เจ้า กราบไหว้สาครับ เจ้า บุญรักษาเด้อ เจ้า เอาละ เอาไว้เพียงเต้าอี้เนาะ วันพูกแม่แลงเฮามาปะกั๋นใหม่เด้อ โยมป้อโยมแม่ท่านผู้ฟัง ผู้มีบุญทุกท่าน นอนหลับฝันดีเนาะ เจริญพร